ที่จังหวัดร้อยเอ็ดได้มีการจัดพิธีพระราชทานเพลิงศพพระภิกษุสุรศักดิ์ จันทสาโรครับ ที่วัดนิคมคณาราม ตำบลแวง อำเภอโพนทอง จังหวัดร้อยเอ็ด พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม พระราชทานเพลิงศพ พระภิกษุสุรศักดิ์ จันทสาโร สุรศักดิ์ ปินละออครับ สิริอายุ 63 ปี พรรษา 4 ซึ่งมรณภาพจากเหตุการณ์รถยนต์กระบะพุ่งชน คณะพระธุดงค์จังหวัดมุกดาหาร โดยมีนายชัชวาล เบญจสิริวงศ์ครับ ผู้ว่าราชการจังหวัดร้อยเอ็ด เป็นประธานในพิธี พร้อมด้วยคณะสงฆ์ หัวหน้าส่วนราชการครับ ข้าราชการ ทหาร ตำรวจ องค์กรปกครองส่วนท้องถิ่น และก็ญาติเข้าร่วมพิธี ในการนี้ครับ พระบาทสมเด็จพระเจ้าอยู่หัวทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม รับพระภิกษุที่อาพาธทั้งเบิด ไว้เป็นคนไข้ในพระบรมราชานุเคราะห์นะครับ และก็ทรงได้รับศพพระภิกษุที่มรณภาพจากดังกล่าว ไว้ในพระบรมราชานุเคราะห์ นับเป็นพระมหากรุณาธิคุณอันหาที่สุดมิได้ ซึ่งพระภิกษุสุรศักดิ์ จันทสาโรครับ เดิมก็ชื่อว่านายสุรศักดิ์ ปินละออ เป็นชาวตำบลแวง อำเภอโพนทอง จังหวัดร้อยเอ็ด อุปสมบทเมื่อวันที่ 9 มิถุนายน 2564 ณ วัดนิคมคณาราม ก็ได้รับฉายาว่าจันทสาโร ได้ศึกษาพระธรรมวินัย ปฏิบัติศาสนกิจ และอุทิศกำลังกาย กำลังใจ ซอยพัฒนาวัด ทางด้านการก่อสร้าง บูรณะเสนาสนะ และการปรับปรุงภูมิทัศน์ของวัด อีกทั้งยังตั้งใจปฏิบัติธรรมตามแนวทางพระกรรมฐาน และออกธุดงควัตรครับ